할렐루야 성도님들, 즐거운 행복한 수요 말씀 찬양 기도의 시간입니다. 오늘도 찬양 속에서 주님 만났으면 좋겠습니다. 이스라엘의 찬송 중에 거하시는 주님, 오늘 우리 안에 임하시옵소서. 오늘의 찬양은 내게 있는 향유옥합입니다. 한국인 박정관 목사님이 작곡한 곡인데 정말 제가 피아노 앞에 앉을 때마다 자주 마음속에 부르는 곡이곤 합니다. 가사가 너무 좋지요. 하나님, 오늘 우리의 찬양을 받아주옵소서. 내게 있는 양유옥합 주께 가져 그 발 위에 입맞추게 드리니 나를 위해 험한 산길로 흐르신 그 발 걸음마다 그 시사를 새겨놓았네. 내게 있는 양유옥합 주께 가져 그 발 위에 입맞추게 드리니 나를 위해 십자가에 달리신 그 발 죄를 대속하셨네. 내게 있는 양유옥합 주께 가져 그 발 위에 입맞추게 드리니 주님 다시 이 땅 위에 임하신 그때 주의 크신 사랑으로 날 받아주소서. 막달라 마리아, 이 여인에 대해서는 참 말들이 많습니다. 마태, 마가, 누가, 요한복음에 다 나오는 독특한 여인입니다. 어떤 사람은 마리아가 2번 주님에게 기름을 부었다고 말하기도 합니다. 왜냐하면 요한복음 11장 1절 2절 어떤 병자가 있으니 이는 마리아와 그 자매 마르다의 마을 베다니에 사는 나사로라. 이 마리아는 향유를 주께 붓고 머리털로 주의 발을 닦던 자요, 병든 나사로는 그의 오라버니더라. 그리고 12장 1, 2, 3절부터 8절까지 보면 마리아가 3절에서 지극히 비싼 향유, 곧 순전한 나드 한 근을 가져다가 예수의 발에 붓고 자기 머리털로 그의 발을 닦으니 향유 냄새가 집에 가득하더라는 구절이 있습니다. 2번 붓다는 거죠. 다른 구절에는 7 귀신 들렸던 여인, 어떤 사람은 창녀라고 하기도 합니다. 학자들마다 의견들이 조금씩 다르고
다양한 막달라 마리아에 대한 마리아에 대한 다양한 해석이 있습니다. 벳세다 마리아가 맞겠죠, 그죠? 그런데 저는 오늘 이 모든 내용을 떠나서 내게 있는 향유 옥합을 주님께 드렸던 이 마리아의 헌신에 집중하고 싶습니다. 심지어 11장 2절에서 마리아는 향유를 주께 붓고 머리털로 주의 발을 닦던 자라 하고 되어 있습니다. 원래 발 씻기는 종은 종들 중에서도 최하급 종입니다. 성경의 여인의 머리털은 여인의 영광이라고 기록되어 있습니다. 그런데 이 여인은 자기의 가장 귀한 자존심인 머리털로 주의 발을 닦았습니다. 그것도 향유를. 심지어 12장 3절에서는 지극히 비싼 향유. 그래서 제자 중 하나인 가룟 유다가 요한복음 12장 5절입니다. 이 향유를 어찌하여 300데나리온에 팔아 가난한 자들에게 주지 아니하였느냐. 300데나리온은 오늘날로 말하면 거의 1년 품삯입니다. 큰 돈이죠. 이 여인은 주님께 자신의 전부를 드렸던 것입니다. 어떻게 이런 헌신을 할 수 있었을까요? 우리는 여러 가지 얘기들 할 수 있지만 제일 먼저 이야기할 것은 사랑입니다. 주님을 사랑했기 때문에 이 마리아는 2번이나 주님께 향유를 붓고 자기의 자존심인 머리털로 주의 발을 닦았습니다. 오늘 이 찬송은 내게 있는 향유 옥합을 주께 가져온 그 찬양과 더불어 나도 마리아처럼 그렇게 주님에게 나를 드리겠다 하는 그런 가사 내용이죠. 특히 이 찬송은 1절에서 주님의 그 발을 닦은 이유가 나를 위해 험한 산길, 골고다 산길을 오르셨기 때문에, 걸음마다 크신 사랑을 새겨 놓았기 때문에 나는 그 발 위에 입 맞추고 내 향유를 깨뜨린다고 말합니다. 십자가에 달리신 그 발, 나 대신 피 흘리신 그 발이기 때문에. 3절에서는 다시 이 땅에 오실 그때 주님 사랑으로 날 받아달라고 나의 사랑을 고백하고 있습니다. 똑같은 찬양이 하나 있죠. 찬송가 211장입니다. 향기로운
형제 이끌리 사랑의 주 내 주님께 삼 절 4절입니다. 두려운 마음에 소망 주고 슬픔에 쌓인 자 위로하며 길 잃은 자들을 친절히 이끌리 사랑의 주님 내 주님께 인생의 황혼이 깃들어서 이 땅의 수고가 끝날 때 주님을 섬기다 평안히 가리라 사랑의 주 내 주님께. 이 찬송은 제가 따로 한 번 더 소개하고 싶은 그런 찬송입니다. 두 곡 다 마리아의 헌신을 근거로 했는데 너무 내용이 너무 좋아서 두 곡을 연결시킬 수밖에 없었습니다. 그렇습니다. 이 헌신은 사랑의 헌신이었습니다. 단순히 사랑뿐이었을까요? 성경에서는 그렇게 말합니다. 주님이여 그를 욕하는 제자들에게 그냥 두어라. 나의 장래할 날을 위하여 그것을 간직하게 하라. 그러니까 아마도 그날 기름 부은 게 다가 아닌 것 같아요. 그 나들을 따로 보관하라는 말씀입니다. 가난한 자들은 항상 너희와 함께 있거니와 나는 항상 있지 아니하리라. 주님의 장래를 예비한 것입니다. 기회지요. 성경은 6월절 엿새전이라고 요한복음 12장 1절에서 말한 즉 6일 후에 주님은 돌아가십니다. 마리아가 그것을 알았을까요? 몰랐겠지요. 그러나 마리아는 기꺼이 주님을 위해서 나드를 깨뜨렸고 그리고 이 나드, 이 기름은 6일 후 주님 돌아가시던 그날 주님 장사에 사용되는 의미 깊은 기름이 됩니다. 이 나드는 아마도 인도에서 난 귀한 향유로 모략, 미르 그것과 관련이 있는, 그래서 주님 장사될 때 부자였던 니고데모, 아리마대 요셉 이런 분들이 준비해온 향품과 여러 가지 물품들과 같이 주님의 장사를 예비했던 귀한 그런 기름 나드가 됩니다. 성경은 이 여인의 한 일이 주님 오실 때까지 계속해서 이 여인의 이름이 계속해서 이 여인이 주님 앞에 섬긴 것, 그것이 그대로 남아있을 것이라고 마가복음, 누가복음에서 말합니다. 심지어 주님은 이것을 허비했다고 말하는 사람들에게 이건 허비한 것이 아니다. 가난한 자들은 항상 너희와 함께 있지만 나는 항상 있지 않다고. 이것이 주님의 죽으심을 준비하는 기회가 되었다고 말합니다. 이 여인의 현신은 타이밍이 주님의 죽음과 연결돼서 기막힌 타이밍에 이 예물이 쓰여지는 헌신 제물이 됩니다. 때때로 타이밍은 굉장히 중요합니다. 타이밍이 맞지 않으면 낭비가 될 수도 있습니다. 왜 이 여인이 그렇게 했을까요? 사랑 때문이겠죠? 사랑의 능력은 어느 정도인가요? 제가 최근 이런 글을 읽은 적이 있습니다. 1998년 7월 24일 미국 매사추세츠 주립대학 병원에서 메리 게첼이라고 하는 93세 할머니가 임종을 맞게 되었습니다. 심장 질환으로 쓰러지셔서 오랫동안 혼수 상태에 있던 할머님은 마침내 가족들 앞에 누워 계셨습니다. 임종을 생각하고 가족들이 다 모인 거죠. 그런데 손자 중에 제일 어린 막내 손녀 데이빗 로라이는 할머니 사랑을 최근에 너무 듬뿍 받고 자랐는데 갑자기 손녀가
할머니가 누워있는 침대에 올라갔습니다. 그리고 몸부림치며 소리를 질렀다. 할머니 일어나. 할머니 일어나. 할머니 사랑해. 할머니에게 키스하고 할머니 가슴을 두드리고 할머니 일어나라고 외치는 손녀, 데이비슨 손자 같은데 어쨌든 가족들은 울기 시작했습니다. 그런데 그때 놀라운 기적이 벌어졌답니다. 혼수상태에 있던 할머니가 몸을 틀기 시작했습니다. 그리고 서서히 움직이더니 마침내 일어나셨습니다. 주치의와 의사들이 보고 혼비백산했습니다. 기적이 벌어진 것입니다. 그래서 이게 해외 토픽에 나왔어요. 사랑하는 손녀의 사랑의 외침이 할머님을 혼수 상태에서 깨웠던 것입니다. 주님을 사랑하는 마리아의 헌신, 그것이 얼마나 위대한 사랑의 역사를 벌였을까요? 주님의 죽으심은 전 인류를 구원하신 대속의 죽음이 아닙니까? 그 죽음을 이 여인의 헌신이 장식했다는 거 아닙니까? 그런 의미에서 바라볼 때 이 여인의 사랑은 기막힌 사랑이었고, 그런 의미에서 이 헌신은 기회, 타이밍도 잘 맞춘 정말 지혜로운 헌신이 아닐까 하는 생각을 해봅니다. 저는 이 찬송이 음률로도 굉장히 좋습니다. 내게 있는 향유옥합 주께 가져와. 너무 좋아요. 이건 또 돌림 노래로, 예를 들어서 내게 있는 할 때 나를 위해 험한 산길 오르신 그반, 이렇게 돌림 노래로 할 때도 굉장히 아름답습니다. 가사를 생각하면서 한번 다시 불러볼까요? 내게 있는 향유옥합 주께 가져 그 발 위에 입 맞추게 드리니라. 나를 위해 험한 산길 오르신 그다 걸음마다 크신 사랑 새겨놓았네. 값비싼 양주를 주께 드리 막달라 마리아 본받아 향기로운 산재물 주님께 바치리. 사랑의 주 내 주님께 내게 있는 향유옥 주께 가져와 그 발
두려운 마음에 소망 주오 슬픔에 쌓인 자 위로하 인내와 길 잃은 자들을 친절히 이끌리 사랑의 주 내 주님께 인생의 왕원이 깃들어서 이 땅의 수고가 끝날 때 주님을 섬기다 평안히 가리라 사랑의 주내 주님 내게 있는 양육을 주께 가져 그 발 위에 임마 주께 드립니다. 나를 위해 십자가에 달리신 그만 흘린 피로 나의 죄를 대속하셨네. 내게 있는 양육오가 주께 가져 그 발 위에 임마 주께 드립니다. 주님 다시 이 땅 위에 임하가신 그때 주의 그 사랑으로 날 받아주소서. 성도님들, 주님은 이 여인은 마가복음 14장 9절입니다. 내가 진실로 너에게 이르노니 온 천하에 어디서든지 복음이 전파되는 곳에는 이 여자의 행한 일도 말하여 저를 기념하리라 하시니라. 그렇게 주님은 이 여인을 온 천하에서 기억할 것이라고 사복음서에 이 여인의 이 귀한 섬김이 그대로 드러나 있습니다. 그런데 가룟 유다에 대해서는 이렇게 평가합니다. 이 사람은 차라리 나지 아니하였더라면 제게 좋을 뻔하였느니라. 마태복음 26장 24절이요. 도대체 왜 이런 평가가
극에 달하는 평가. 차라리 나지 않았으면 좋았을 사람. 이 여인은 온 천하에 그 이름이 드러날 사람. 무엇이 이 차이를 만들어냈습니까? 사랑입니다. 이 여인의 헌신이, 사랑이 근거한 헌신, 즉 사랑 때문에 시작된 헌신은 이런 평가를, 가룟 유다는 돈을 좋아했던 사람이고 그 결과 그는 차라리 나지 아니하였더라면 죽을 뻔한 사람이 되어버리고 말았습니다. 동기 목사님 가운데 김필건 목사님이라는 분이 그 예화가 좋아서 제가 좀 그분의 예화를 빌려왔습니다. 세브란스 병원이 설립될 당시 1893년 캐나다인 에비슨 박사는 환자 40명을 수용할 수 있는 현대식 병원을 설계했습니다. 그 당시 대한민국의 대단한 일이죠. 비용은 당시 돈으로 1만 달러가 아마 오늘날 돈으로 하면 1,000억 정도 되지 않을까요? 1,000배? 글쎄 덜 될 수도 있겠습니다만, 선거부에서는 병원을 짓는데 너무 큰 돈을 허비한다고 생각했답니다. 차라리 그 돈으로 작은 병원 여러 개를 짓자는 주장을 했답니다. 그러나 에비슨 박사는 흔들리지 않고 뉴욕 카네기홀에서 열린 초교파 해외 선교대회에 참석해서 설교하며 이 사실을 강조하고, 그래서 결국 스탠더드 석유회사 지배인이던 세브란스가 감동을 받아 1만 달러를 헌금했답니다. 마침내 1904년 11월 한국 최고의 병원인 세브란스 병원이 개원되었습니다. 한 사람의 헌신이 오늘날 한국 최고의 병원을 만들어내었습니다. 김 목사님의 예화를 계속해서 보면 오늘날 기부 후원 활동에 참여하고 있는 사람들의 성향을 살펴보면 개신교 47.5%, 천주교 11.1%, 불교 7.3%. 그렇습니다. 기독교인들은, 특히 미국 기독교인들은 마지막 임종을 거둘 때 그의 전 재산의 전부를 드리는 경향이 있다고 합니다. 성도님들, 사랑의 헌신은 위대한 결과를 가져옵니다. 오늘 마지막으로 이 찬양을 부르며 오늘 말씀 찬양 기도회를 마치려고 합니다. 성도님들, 헌신, 그것은 사랑에서부터 시작됩니다. 여러분의 중심을 하나님께 드릴 수 있다면. 그래서 오늘 우리의 기도 제목은 그것입니다. 가족을 위한 헌신, 주변의 연약한 자들을 위한 헌신, 교회를 위한 헌신, 나라와 민족을 위한 헌신. 하나님 여기에 사랑을 주옵소서. 사랑의 헌신이 시작될 때 우리 안에 어떤 일이 시작됩니까? 명성을 얻게 될 것입니다. 그 이름이 영원히 남게 될 것입니다. 그리고 이 헌신은 타이밍, 주님의 십자가를 기억하는 타이밍. 지금 하지 않으면 어쩜 우리 헌신은 의미가 없을지도 모릅니다. 내게 있는 양유가 주께 가지려와 그 발 위에 입맞추어 이뜨리니라. 나를 위해 내게 있는 주께에 가자. 걸음마다 크신 사랑,
그 발 위에 입 맞추게 드리니 내게 있는 양육과 나를 위해 험한 산길 오르신 그 발 성도님들은 그 발 위에 걸음마다 그 신사 새겨놓았네. 하나님, 마리아처럼 사랑함으로 헌신하게 하옵소서. 그리하여 사랑 때문에 타이밍을 맞추며 사랑 때문에 명성도, 사랑 때문에 하나님의 영광을 드러내는 우리의 헌신, 우리의 구제, 우리의 섬김이 되게 하옵소서. 이 섬김이 사랑으로 교회를, 사랑으로 우리의 가정을, 사랑으로 나라와 민족을 섬기는 섬김으로 확대되게 하시고 계속되는 우리의 섬김과 헌신이 하나님의 영광을 드러내게 하옵소서. 주님, 코로나19로 쉽지 않은 상황들 우리의 사랑으로, 뜨거운 사랑으로 코로나19 바이러스를 녹여내는 성도들 되게 축복하여 주옵소서. 하나님, 우리와 함께 하시옵소서. 홀로 영광 받으시옵소서. 계속해서 교회를 위해, 가정을 위해, 나라와 민족을 위해 전 세계에 점점 더 확산되고 있는 이 모든 문제들의 해결을 위해 계속해서 기도하십시다.